गुड मॉर्निंग भाई, गुड मॉर्निंग अना। आज बुधवार है, कल नहीं गया भाई। कल क्यों नहीं गया बोलता? कल वायरल फीवर चल रहा पूरा, मेरे को भी तबीयत ठीक नहीं था। घर में बच्चों को भी आया था, उनको पुकारता, उनको हॉस्पिटल लेके आना पड़ा। फिर शाम में मैं गया, थोड़ा तबीयत ठीक नहीं था इसके लिए नहीं गया। आज देखेंगे भाई, बुधवार है, आज देखेंगे कितना है, क्या अमाउंट कितना होता है। अभी तो सच में चल रहा है, पता नहीं, मॉर्निंग मॉर्निंग देखा मैं, सच में चल रहा है। देखेंगे, बुकिंग तो ऑन किया मैं 9 बजे, देखेंगे क्या था क्या नहीं। हाँ नमस्ते, है ना, ये रोज़ बुधवार। हम ये रोज़ నిన్నైతే బయటికి వెళ్ళలేదు ఎందుకంటే ఫీవర్ ఉంది, నాకు కూడా ఫీవర్ ఉంది, ఇంట మామూలుగా వైరల్ ఫీవర్ వస్తుంది, నాకు ఉంచి హాస్పిటల్కి వెళ్ళి తీసుకెళ్ళిన, అక్కడ టైం అయిపోయింది మొత్తం దినమంతా పిల్లలకి, దినమంతా టైం అక్కడనే అయిపోయింది, వెళ్ళలేదు నాకు కూడా ఉంటా వాళ్ళకుండే। చూద్దాం, ఇక ఇవాళ అయితే ఆన్ చేసిన డివైస్, 2 డివైస్లు ఆన్ చేసి పెట్టిన, చూద్దాం ఈరోజు అర్నింగ్ ఎంత అవుతుంది అనేది। థ్యాంక్ యూ బాయ్, నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి బాయ్, థ్యాంక్ యూ भाई। पहली बुकिंग ऊबर से आ चुकी है अपने को, महफिल होटल काटेदान से, वहाँ से लेके ESA हॉस्पिटल इरगड़ा पे है। देखेंगे अर्निंग कितना होता है क्या नहीं होता है। अना नमस्ते ना, फस्ट बुकिंग ऊबर नीचे वे मन की इकड्चे मैं महफिल होटल काटेदान नीचे ESA हॉस्पिटल इरगड़ा, चूदा अर्निंग एंत। नमस्ते ना। नमस्ते भाई। देखो भाई, अभी ऊबर में 2 किलोमीटर आया, लोकेशन के पास ठहरा, अब बोलते कस्टमर को फ़ोन करे तो मैं बुकिंग नहीं करी, कैंसिल करना बोल के। ऐसा होता है भाई, पहला बुकिंग ऐसा एक्सपीरियंस है। देखो बुकिंग उनके पास से आया, पर वो लोकेशन के पास आते बुकिंग हम नहीं करे, नहीं मालूम बोल के बोल रहे हैं। देखता हूँ यहाँ पे, 10 मिनट रुकता हूँ, देखने के बाद क्या है देखता हूँ। आना ऊबर बुकिंग वा चपेना कदा, अभी आम एमंटे लोकेशन दर रहा मैडम, मैं बुक मेमला कैंसल चेयरुद मेम असल बुक इधना फस्ट बुकिंग फस्ट रईडिंग दी चूदा नैक्स्ट नैक्स्ट एमेमो। नमस्ते भाई। नमस्ते अन्ना। वहाँ से बुकिंग कैंसिल हो गया, फिर वहाँ से एक बुकिंग, फिर वो मैडम ने फ़ोन किए मेरे को, फ़ोन किए वो तो बुकिंग आया वहाँ से, फिर मैं फ़ोन करा उनको, मैडम फिर आपके पास से बुकिंग आया, वो तो उन्होंने बोलते हैं नहीं मैंने नहीं करी बोल के। अब क्या करना भाई, सवेरे सवेरे ये मूड ऑफ का समझो, 2 बार जाना हुआ, 2 बार 20 रुपये मिले, 2 2 किलोमीटर, क्या बोलना अभी, अब कुछ बोले ऐसा भी नहीं कस्टमर उनको। अरे नमस्ते अन्ना। माला अदे बुकिंग वादी माला पिकअप का मैडम आम मैडम मल्ल फोन अड़ना मैडम मल्ल मे दी ने मैडम ने दाखानी इला पी मावी नैने कैंसलेशन मतलब मन रेटिंग मन के प्रॉब्लम अल्सा अट्ला मल्ल इपू ओला ओपन चेसा ओला रामपेटे वे पिकअप की वोना भाई यासे फिर कटे आंसे रामपेट कुछ है मैं आपको अर्निंग कितना होता है क्या बोलता हूँ बुकिंग आया ओला से। नमस्ते भाई। नमस्ते ना, आ गया सेकंड बुकिंग में, आ गया ओला के तरफ से ही, बेगमपेट से बंदर से रुक के कहाँ तक है देखेंगे। नमस्ते भाई। अभी थर्ड सेकंड बुकिंग कंप्लीट कर दिया मैंने, 10 किलोमीटर था उसको, मेरा फिर आ रहा है 202 रुपये। देखेंगे नेक्स्ट बुकिंग के लिए वेट कर रहा हूँ, ओला में कर रहा हूँ अभी तो फिलहाल, ऊबर का ऐप तो नहीं ओपन किया। अना नमस्ते ना, सेकंड बुकिंग अयिपोयिंदि, 202 रुपीस వచ్చింది 10 కిలోమీటర్లు, ఎందుకు ఓలా వర్తబుల్ అనిపిస్తుందా చూద్దాం, ఒక 2 రోజులు నడిపించి చూద్దాం, నెక్స్ట్ బుకింగ్ నుంచి వెయిట్ చేస్తున్నాం, 10 నిమిషాల తర్వాత ఊబర్ ఆన్ చేస్తాం బాయ్। థర్డ్ బుకింగ్ హో గయా మేరా, ఉస్కే 10 కిలోమీటర్స్, 25 మిలే, 205 రూపీస్ మిలే। దేఖేంగే నెక్స్ట్ బుకింగ్ లే వెయిట్ కరాం, ఓలా ఇచ్చి చలా రాం అభి తో ఫిలాల్। అన్న నమస్తే అన్న, ఇది థర్డ్ బుకింగ్ అయిపోయింది మన ఓలా తరఫు నుంచి, 10 కిలోమీటర్లు ఉండే 205 రూపాయలు వచ్చింది, ఫోర్త్ బుకింగ్ నుంచి వెయిటింగ్, చూసాం బుకింగ్ ఎప్పుడు వస్తుందో ఏమొస్తుందో, ఇప్పుడైతే 735 రూపాయలు ఎంత అయింది 4 3 బుకింగ్లకి, చూద్దాం ఎంత అవుతుందో భయ్। అభి ఓ జో ఊబర్ కా బుకింగ్ థా, పహలా బుకింగ్ లే లియా మేనే, ఓ 4 కిలోమీటర్ థా, ఉన్నా 2 కిలోమీటర్ ఎక్స్ట్రా గుమాయా ఉన్కో లొకేషన్ నహీ మాలూమ్ బోల్కే, यही हो रहा भाई, पता नहीं सवेरे से ऊबर से मेरे को नहीं हो रहा है। अभी इससे पहले एक कस्टमर ने ऊबर बुक किया था, वो बालनगर को, बालापुर को, मैं उनको ड्रॉपिंग करने आने तक का 4 किलोमीटर, मैं बोला मैं आ रहा हूँ सर, बोलता ठीक है तुम कैंसिल कर दो बोल के बोल रहा है, मैं बोला मैं क्यों कैंसिल करूँ सर, आ रहा हूँ बोल के, ठीक है आओ बोल के बोला है। फिर बाद में 3 किलोमीटर 2 किलोमीटर रहे जब मैं फ़ोन किया, पता नहीं वो बंदा फिर कॉल नहीं किया था, इसलिए मैं फ़ोन किया तो नहीं हम लोग मेट्रो चढ़ गए हम लोग, तुम कैंसिल कर लो उनके बोल। अब क्या करना भाई, बोला भाई ऐसे कस्टमर अभी मिलते हैं भाई,
मैं क्या करता, डायरेक्ट लोकेशन के पास ठहर गया मैं अभी तो फिलहाल, तो एक 5-10 मिनट देखता हूँ कैंसिलेशन चार्जेस आते हैं, मैं ले लेता हूँ। अब ऐसे ऐसे कस्टमर को ऐसे करता हूँ भाई, और बहुत मुश्किल हो जा रहा हूँ आज। पता नहीं उबर से मेरे को जमरा नहीं आज क्या है कि अरे नमस्ते ना, इंदाक उबर बुकिंग ड्रॉप चेसిన, ड्रॉप చేసిన తర్వాత 5-6 కిలోమీటర్స్ డిఫరెంట్ వచ్చి ఉండే, 2 కిలోమీటర్స్ సారీ 2 కిలోమీటర్స్ చేంజ్ ఉండే, పికప్ వచ్చేసింది, తీసేసుకున్న ఆయన బాలాపూర్ పోయేది ఉండే, సరే అని చెప్పిన. ఒక రోడ్లు జూబ్లీస్లో బంద్ చేసారు కదా కొన్ని రోడ్లు, అయితే కొద్ది లేట్ అవుతుంది సార్ అని చెప్పిన. సరే లేట్ అయితే నేను క్యాన్సిల్ చేస్తాను అని చెప్పిండు. నేను సార్ నేను వస్తాను, కొద్ది లేట్ అయితే అంటే ఒక 5 మినిట్స్ అలా వస్తాను. సరే సరే అని చెప్పింది సార్ ఫస్ట్. సరే అయిన తర్వాత నేను వచ్చిన తర్వాత ఫోన్ చేసిన, అప్పటికి 2-3 సార్లు ఫోన్ చేస్తుండే ఫస్ట్ స్టార్టింగ్. మళ్ళీ 2 కిలోమీటర్స్ వచ్చిన తర్వాత ఫోన్ చేస్తే ఏం చేయట్లేదు, నాకు డౌట్ వచ్చింది. సార్ నేను వస్తున్నాను మీరు ఉన్నారు కదా అంటే, లేదు మేము మెట్రో ఎక్కినామని చెప్తున్నాడు. అది కొన్ని కొంత కస్టమర్ అట్లుంటారన్నా. లొకేషన్ దగ్గర అయితే నేను నిలబడ్డ చూసా, ఒక 10 నిమిషాలు చూసా, 5 నిమిషాలు చూసిన సార్ క్యాన్సిల్ చేశాను. ఎందుకంటే నేను అనవసరంగా 5 కిలోమీటర్లు నేను నా వల్ల నా ప్రాబ్లమే కాదు, అది నేను కట్ చేయాలి. ఆయన క్యాన్సిల్ చేయని చెప్పిన, మీకు రేటింగ్ అది అయితే సార్ మీరు క్యాన్సిల్ చేయాలంటే నేను చేయని చెప్పింది. సరే మీరు చేయకుండా నేను కూడా ఇక్కడనే ఇట్లానే ఉంటాను అని చెప్పిన. 5 మినిట్స్ వెయిట్ చేస్తాను, దాని తర్వాత క్యాన్సిల్ చేస్తా, చూద్దాం నెక్స్ట్ బుకింగ్ ఏది. ఎలా ఊబర్ నాకు ఏందో అర్థం అవ్వలేదు, ఊబర్ పొద్దున్న నుంచి ఇట్లానే అవుతుంది. బాయ్ ఇసే ఒక హాఫ్ అన్ అవర్ పైలే కస్టమర్కు లక్డీ కా బుల్సే యహాన్ పే అప్నా హెడేక్ సిటీ డ్రాప్ కరా, ఉస్కే 13 కిలోమీటర్స్ 213 కుచ్ రూపీస్ ఆయా. నెక్స్ట్ బుకింగ్ అబ్బా ఓలా ఓపెన్ కయ్యా, దేఖేంగే ఓలా ఓర్ ఊబర్ దో భీ ఓపెన్ కరా, పర్ మ్యాక్సిమమ్ ప్రిఫరెన్స్ మే ఓలా కు దేంగే బోల్కే సుంటూ, దేఖేంగే కిత్నా నహీ హోతా క్యా హోతా. అన్నా నమస్తే అన్నా, ఇందాకనే మన లక్డీ కా బుల్ నుంచి మన హైటెక్ సిటీ డ్రాప్ చేసిన కస్టమర్కి 13 కిలోమీటర్స్ ఉండే, టోటల్ అర్నింగ్ 2-5 వచ్చిండే. చూసాం నెక్స్ట్ బుకింగ్ నుంచి వెయిట్ చేస్తున్నాను. ఓలా ఊబర్ 2 యాప్లో ఓపెన్ చేశాను, కానీ మెయిన్ ఓలాకి ఇద్దాం అనుకుంటున్నా. ఫస్ట్ ఏది వస్తే అది చూద్దాం, ఫస్ట్ ఏది వస్తుందో. నమస్తే భాయ్. నమస్తే అన్న. అంపి ఆయన దగ్గర గారుకో అజు జాదర ఓలామే కియా, ఓలామే వచ్చే ఇన్సర్వ్యూ బితే పాంచ్ కరా, పతా ఆతాకి నీకి నే మనంపర్ కరా, కంటిన్యూ ఓలామే కరా, పాంచ్ యా 4 బుకింగ్ ఊబర్ మే కరా. ఓలామే ఆగే 1700 రూపాయ, ఊబర్ మే ఆగే 700 రూపాయ కమ్ కుచ్ హే. आपको पूरे डिटेल्स दूंगा आपको. आज तो थोड़ा ओला में चलाने के थोड़ा बेनिफिट दिख रहा है, देखेंगे एक हफ्ता ऐसे करके देखेंगे भाई क्या होता क्या नहीं. मेरे ख्याल से आज अर्निंग हुआ है 2300 या 400 रुपये, उसमें से पेट्रोल का 1000 रुपये हुआ कर लो, 200 रुपये मेंटेनेंस, 100 रुपये में तो 1100 रुपये प्रॉफिट है समझो भाई. आपको डिटेल्स मैं दे देता हूँ भाई. आपका सपोर्ट, सब्सक्राइब करो मेरे चैनल को, लाइक करो भाई. कुछ बोलना चाह रहे तो बोलो भाई. फ़ोन नंबर तो नहीं है, पता नहीं थोड़ा फीवर आया ऐसे दिख रहा है, इसके लिए मैं ज़्यादा वो नहीं, सवेरे से नए निकाला वीडियोस, जो लास्ट वीडियो वो वीली वीडियो था शाम में, फिर निकालेंगे. बोल तो बुकिंग आ रहे थे, एक पेज थोड़ा हेडेक भी हो रहा था, इसके थोड़ा घर को जाने के बाद आराम से करेंगे उनके कर रहा हूँ. और कुछ नहीं भाई, आज ओला से थोड़ा ऊबर से थोड़ा ओला बेटर दिख रहा है अभी तो, एक हफ्ता चला के देखता हूँ. पर उसमें कस्टमर्स क्या है भाई, ज़रा अभी ओल्ड सिटी के ज़्यादा आ रहे हैं. अभी मैं आया ओल्ड सिटी नहीं जाना चाह रहा था, पर गया वहाँ पे कैसा बोले तो पूरा ट्रैफिक जाम था, गाड़ी बाजू में आजू बाजू में कुछ मैंने धन्ना धन टोकते हुए चले आ रहे, कुछ बोले ऐसा नहीं है. ओल्ड सिटी में पैदा हुआ मैं, पर अपनी गाड़ी लेके तो 2 व्हीलर बोलते धन धन जा सकते, पर कारों पर गलियों में नहीं जा सकते, रहे रोड़ा पर गलियों में तो नहीं जा सकते. क्यों बोलते है, छोटे छोटे गलियाँ रहते, उसमें कार पार्किंग ऑलरेडी रहता, उसमें फिर अपना गाड़ी वो तो प्रॉब्लम हो रहा. मैं वही सोचा नहीं जाएंगे बोल के सोचा, पर आखिर में जाना पड़ा. वही भाई आज तो 2300 रुपये कुछ कमाया. आपको डिटेल्स लगाता हूँ पूरे. नमस्ते अन्ना, मध्यान ऊबर आपेसा ओला ना मोतम इला ओला मैक्सीम ओला ना दाँटे 1500 वचनाई, नीट 700 इंत वचनाई, लेख चूपा लेख चाँ इला ओलचिटी होना तपले దాంట్లో మొత్తం గల్లీలు ఉండే, మొత్తం అక్కడ కార్ పార్కింగ్ ఇక్కడ కార్ పార్కింగ్ మధ్యలో మన కార్ అనేసి, కస్టమర్ కూడా కొద్ది దూరం నడవడం కూడా తనకు ప్రాబ్లం అవుతుంది. వాళ్ళ బాట్లు అయిపోయింది కస్టమర్స్, కొద్దిగా వాళ్ళ ప్రాబ్లం ఏందో మనకు తెలియదు. కానీ మనం అయితే వాళ్ళు చెప్పిన లొకేషన్ పోవాలి, కానీ చెప్పిన లొకేషన్ లేదు, డ్రాపింగ్ ఒక దగ్గర ఉంది, వాళ్ళు తీసుకునేది ఒక దగ్గర ఉంది, చెప్తే ఏదో అయ్యో మేము తెలివక పెట్టినాం అంటున్నాం, దాని గురించి చెప్పాలి చెప్పండి అట్లా ఉంది బాయ్. ఇలా ఏందో నా కస్టమర్లు ఊబర్ల కస్టమర్లు అసలు ఇలా కస్టమర్లే సరిగ్గా తెలియదు ఇలా ఏందోమో. నేను పొద్దున్న నుంచి అదే అవుతుంది, ఇంత మధ్యాహ్నం కూడా చెప్పినా కదా మీకు ఊబర్ది,
అదంతా అయిందా? ఇప్పుడు మళ్ళీ ఇప్పుడు వచ్చేటప్పుడు లాస్ట్ మూమెంట్ ఓల్సిటీ బుకింగ్ తీసుకున్నా. ఓకే, వాళ్ళది ఏంటంటే ఇంత చూపించిందంట అమౌంట్ 100 రూపాయలు పెరిగిందంట. నేను చెప్పిన మేడం లొకేషన్ తప్పు చూపిస్తున్నా అని చెప్పినా కూడా ఆల్రెడీ లొకేషన్ 100 రూపాయలు ఎక్కువ వస్తుందని ఆ మేడం తిట్టుకుంటా తిట్టుకుంటా అది 100 రూపాయలు ఎక్కువ వచ్చిందా వచ్చిందా అంటే నేనేం చేస్తాను ఉన్నాం వెళ్ళి మేము ముంగట పెట్టినా తప్పైతే ఏం లేదు. మీరు చూపించిన లొకేషన్ ఒక దగ్గర తీసుకుని ఒకందో తీసుకొచ్చింది ఒక దగ్గర ఎట్లా పోయి ఎక్కుదా అంటే అట్లా ఎట్లయితే అన్నది. అక్కడికి ఇచ్చింది ఇవ్వలేదని కదా అమౌంట్ అమౌంట్ అయితే ఇచ్చింది మేడం. కానీ మేడం బాధ ఏంటంటే 100 రూపాయలు ఎక్కువైంది, అది మనకు తెలియదు ఎందుకు ఎక్కువైంది అనేది. మన ఓల్డ్ సిటీ కదా, ట్రాఫిక్ కూడా ఉంటుందేమో, ట్రాఫిక్ టైం పట్టిందేమో. దాంట్లో చెప్పినా కదా, చెప్తే ఇచ్చేసింది అమౌంట్ అయితే చూపించిన ఇచ్చేసింది. అదే నాకు ఎలా అయితే అయింది మొత్తానికి, నా టార్గెట్ అయితే కంప్లీట్ అయింది 2000 రూపాయలు మిగిలిన అనుకున్నా మిగిలింది, కాకపోతే జ్వరం వచ్చినట్టు అవుతుంది అందుకే వచ్చేసిన తొందరగా. చూసారు రేపు ఏందో ఏమో, మీకు ఇప్పుడు డీటెయిల్స్ అన్నీ పెడతా అన్నా. నాకు తెలుగు చాలామంది బండి తీసుకోవాలని అడుగుతున్నా, నాది ఇప్పుడు కొత్త కొత్త ఫీల్డ్ అన్న. మీ అయితే నేను సజెషన్ చెప్పిన ఆల్రెడీ ఇంతకుముందు చెప్పిన, కొత్త బండి అయితే తీయకన్నా ఫస్ట్ సెకండ్ హ్యాండ్ బండి ఉంటే సెకండ్ హ్యాండ్ బండి తీయండి. మీ తెలిసిన వాళ్ళ దగ్గర ఉంటే తీసి చూడండి, మీకు వర్కౌట్ అయితే ఓకే రండి, లేదంటే లేదన్న. ఎందుకంటే హార్డ్ వర్క్ చేస్తే అయితే మీకు అయితే కంపల్సరీ మిగుతాన్న, హార్డ్ వర్క్ కంపల్సరీ. హార్డ్ వర్క్ లేకపోతే మాత్రం కష్టం దీంట్లో, హార్డ్ వర్క్ కంపల్సరీ చేయాలి, చేస్తే మీకు కంపల్సరీ ఆమ్దాని వస్తాను. సరేనా, మీకు ఏందో రేపు పెడతాను. మీకు ఇందాక ఇప్పుడు కొద్దిసేపట్లో మీకు డీటెయిల్స్ అన్నీ పెడతానన్నా. సరేనా, ఇలా 2400 అయింది, దాంట్లో 10 1000 రూపాయలు పెట్రోల్ బొంగా, 200 మెయింటెనెన్స్ బొంగా, 1000 రూపాయలు 100 రూపాయలు అది 1100 ఇంత చేంజ్ అయింది, మిగిలిందన్న ప్రాఫిట్ అది. చూద్దాం ఇంకా డీటెయిల్స్ ఏమైనా ఉంటే మీకు మొత్తం స్క్రోలింగ్ ఇచ్చేస్తా. థ్యాంక్ యూ అన్న, గుడ్ నైట్. మై గుడ్ నైట్ అందరికీ అన్న, ఆప్కు వి గుడ్ నైట్. సబ్స్క్రైబ్ కరో మీ ఛానల్కు, సపోర్ట్ కరో భాయ్. థ్యాంక్ యూ అన్న, సబ్స్క్రైబ్ చేయండి, సపోర్ట్ చేయండి నా ఛానల్ని. థ్యాంక్ యూ అన్న. మీ దీపక్, హైదరాబాద్ ఓలా ఊబర్ పార్ట్నర్ అన్న. బాయ్.